안녕하세요. 어반트렌드 오공원장입니다. 저 이번에 유튜브 구독자 이벤트를 지금 진행을 했었는데 당첨자 내용은요, 1등은 어반 샴푸하고 트리트먼트, 이제 가장 큰 대용량으로, 그다음에 2등은 저희가 이제 어반에서 나오는 어반 샴푸 작은 용량에, 3등은 스타벅스 기프티콘 추첨을 해서 이제 발표를 하도록 하겠습니다. 총 참여해주신 이제 분들은 38분이시고요. 이제 참여해 주셔서 너무 감사드리고, 이제 추첨을 바로 하도록 할게요. 추첨은 저 혼자 하지 않고요. 지금 여기 이렇게 종이가 있는데 이렇게 소복이 쌓아놨어요. 추첨은 우선은 3등부터 5명을 추첨을 할 거고요. 이제 제가 추첨하지 않고 사람들한테 뽑으라고 했어요. 우리 1등은 여기 계신 저희 어반트 팀장님께서 1등을 뽑아주실 거예요. 제가 뽑지 않습니다. 자, 여기서 두 분께서 아무거나 종이를 5개만 뽑아주라. 여기만 찍을 거야. 5개만 뽑아줘. 5개만. 여기 그냥 옆에 놔주면 돼. 둘이 합쳐서 5개. 요거. 자, 보시면은 여기 있는 게 이제 3등입니다. 3등. 요거. 그 다음에 지금 다 바쁘시네. 그러면 또 다른 분한테 2등을 뽑으러 가겠습니다. 매니저님이 2등을 뽑아줘. 매니저님께서 3개만 뽑아주시면 됩니다. 여기다 놔주면 돼. 피지 말고 여기다가 3개. 자, 3등, 2등, 이제 여기 1등입니다. 이제 마지막으로 우리 팀장님께서 하나 1등입니다. 자, 1등입니다. 자, 지금 매장이 너무 바쁜 관계로 이 사람 저 사람 좀 추첨하게 하려고 했었는데 매장이 너무 바빠서 자, 이제 등수 발표를 하겠습니다. 자, 아쉽지만 여기 계신 분들은 지금 요거는 이제 빼도록 할게요. 우선은 이제 3등부터 발표를 하겠습니다. 지금 보시면은 이 화면이 잘 안 보이나? 이 화면은 지금 우측에 보이도록 해드릴게요. 잠깐만. 화면 캡처 안 되나? 화면 캡처? 어쨌든 이 화면을 이거 캡처해서 영상 만들 때 보이게 해주면 돼. 자, 3등부터 발표를 할게요. 첫 번째 5번 당첨자. 안 보이나? 자, 5번 당첨자입니다. 5번 당첨자는 지금 본점에서 머리 했다고 하셨는데, 하랑 선생님한테 머리 하셨던 세영 이제 고객님, 세영이라고 돼 있어요. 아이디 5번. 그 다음에 8번 당첨자. 8번 당첨자는 잠실점에서 머리 하신 이제 혜원 선생님한테 머리 하신 서혜리님 축하합니다. 그 다음에 35번은 지금 본점에서 하이 선생님한테 머리하고 계시는 이제 네이밍은 이추유림님.
그 다음에 그 다음 당첨자 뭐야? 그 다음 당첨자는 21번 본점 하이 선생님한테 머리하신 모하메드 살라 고객님. 성함은 안 나와있는데 아무튼 모하메드 살라. 그 다음에 마지막 당첨자 23번 손님은 본점 매력 실장님에게 머리하셨던 아이한세님. 이렇게 총 지금 3등은 5분 이제 추첨이 완료가 됐고요. 그 다음에 2등 발표하겠습니다. 어반 샴푸 250ml, 클린 샴푸 250ml 드리고요. 첫 번째 번호 34번. 34번은 강릉점에서 이제 미애 선생님한테 머리하신 권영준님. 그리고 자 다음 30번 대구점에서 하이 디자이너 선생님한테 머리하신 이민영님. 그 다음에 14번 부산점 스미스 점장님한테 머리하신 문채은 고객님. 그 다음에 마지막으로 1등 1등에게는 어반 샴푸 큰 거랑 그 다음에 어반 트리트먼트 큰 거 2개가 나갑니다. 자 12번이에요 12번은 나한테 주문이네? 이거 진짜 조작 아닙니다. 본점에서 저한테 50 대표한테 머리하신 김민수 고객님 이상 총 지금 9분을 추첨을 했고요. 그래서 이분들께는 이제 저희가 따로 댓글과 그 다음 메시지도 보내드릴 거고, 여기서 추첨하신 분들 주소 보내주시면 저희가 상품을 보내드리도록 하겠습니다. 이상 추첨 완료가 끝났습니다. 감사합니다. 안녕. 구독, 좋아요, 알림 부탁드립니다. 감사합니다.